బల్లాని మహారాజా బల్లాని మహారాజా అల్ల బల్లాని రాజా నాన్న రాజా నా చెల్లి వచ్చింది. నా చెల్లె, నా తోడ పుట్టిన చెల్లె. నేను పెళ్లి కాడి పోకపోయినా నా చెల్లె నా ఇంటికి వచ్చింది. ఇద్దరు ఆలు మొదలు వచ్చి నా బావ ఉండు మా చెల్లె పెళ్లి కాడికి నేను పోతున్నా వచ్చి రాముడ రామన్న రామ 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 అన్న బల్లాని రాజా అన్నయ్యా తోడ పుట్టిన చెల్లెనురా అన్నయ్యా నీ వేడికి వచ్చినారా అన్నయ్యా తోడ పుట్టిన తోడు అన్నయ్యా తోడన్న దొరకనీరా అన్నయ్యా ఒరియన్న బల్లాని రాజా అగో నాన్న నువ్వులు కొట్టుకున్నారు తిట్టుకున్నారన్నా ఆవులావులు కొట్లాడి లాగలక నీరు కొట్టినట్టు అన్నా మీరు కొట్లాడుకొని నా పెళ్లి కాడికి రాలేదు అన్నయ్య తోడ పుట్టే చెల్ల మీద నీకేం కోపం రా అన్నా నా పెళ్లి కాడికి నువ్వు రాలేదు అన్నా నువ్వు రాకున్న మంచిదే నా అన్నగాడు కాదా అని నా భర్తనంటే పెట్టుకొని అన్నా పసుపు బట్టలతోటి కాళ్ళకు పారాని తోటి నెత్తి మీద చిలకర బెల్ల ఉన్నది అగో నొట్టికి బాసింగా ఉన్నది అన్న బ్రహ్మణులు మూడేసిన బ్రహ్మముళ్ళు అట్లనే ఉన్నాయి అన్నయ్యా నీ వేటికి వచ్చినారా అన్నయ్యా సల్లాని నోటితోటి అన్నయ్యా అక్షంతల బియ్యం పట్టుకొని మంగళారతి పట్టుకొని వచ్చినరా నా మీద నా భర్త మీద తిరిగడ అక్షాంతలు వేసి అన్నా నీ చల్లని నోటు దీవించి జీవనార్థి పెడితే నా అత్తగారింటికి నేను వెళ్ళిపోతానన్నయ్యా జీవనాలు పెట్టరా అన్నయ్యా అన్నయ్య అన్నా నేను అత్తగారింటికి పోతన్నదా నువ్వు నా పెళ్లి కాడికి వచ్చినవో రాలేదో చూడలేదురా అన్న మంగళార్తి ముట్టించుకొని అక్షంతలు మేము పట్టుకొని వచ్చిన అన్న అంటాను సిగ్గు లేక నా ఇంటికి వచ్చిన అన్న తండ్రి నన్ను కొడతా అంటే మిలమిల చూసినవు కానీ బాబు అన్నను కొట్టకు అని ఒక్క మాట అన్నావా అన్నయ్య అన్నా అనకు 7 దక్కల ఏంటి 7 దక్కల బంగారం 7 లక్షలు 4 లక్షలు అంత డబ్బు కొంట పోతాను అంత బంగారం కొంట పోతాను పెళ్లి వేసుకొని వచ్చినవా ఏ ముఖం పెట్టుకొని వచ్చినవే నిన్ను పంపడానికి అవ్వకన్నా బుద్ధి లేదు నీకన్నా సిగ్గు లేక నా ఇంటికి వచ్చిన సిగ్గు తక్కువ లంచే లవిడి నా దర్వాజ దాటి మాట్లాడు దొంగ లంచం ఉండ అన్న బల్లాని రాజా అన్న బల్లాని రాజా రాని మాటలు అన్నయ్యో అన్నయ్య సిగ్గు లేదా అన్నయ్యో సిగ్గులప్పరంజాని అన్నయ్యో వచ్చినది అన్నయ్యో నీ కన్ను మట్టదారా అన్నయ్యో కన్నులు పెట్టదారా అన్నయ్యో తోడ ఉంచిన తోడు అన్నయ్యో చెల్లెలు ఉన్నరా అన్నయ్యో చెల్లెలు ఉన్నరా అన్నయ్యో నోటికెట్లా వచ్చరా అన్నయ్యో నల్లగాన రాదు అన్నయ్యో అన్నయ్యో తోడ పుట్టిన తోడు అన్నయ్యో
లోకం మీద ఏ చెల్లని ఏ అన్నగాడు ఉన్న మాటలు అంటున్నవారు అన్నా ఓరి అన్న బల్లారి రాజా నీ కళ్ళు మొక్కుతారు అన్నా నీకు దండం పెడతారు అన్నా మరి అందుకే అన్నారు కొన్నోడు కోసిపోగు లేచిన గాని ఏ ఆడతల్లికి బాధ అనిపించది అన్నా అదే కన్నోడే గాని తోడబుట్టిన అన్నదమ్ములు ఒక్క కాని మాట అంటే పెద్దలు దక్షిణ దుఃఖం వచ్చది అన్నయ్యా అన్న బల్లారి రాజా అన్న అంటే నాలుగ కొత్త లంజే నువ్వు లంజం అంటున్నవారు అన్నో నన్ను లౌడు అంటున్నవారు అన్నో సిగ్గు శరణం లేదా సిగ్గు నెత్తులు లేదా సిగ్గురప్ప లంజాన్ని అంటున్నవారు అన్నయ్యా అన్నోని రోజు ఏడాదికి ఒక్కసారి అన్న ఇళ్ళలో కట్టేది రాకెట్ల పండుగ అన్నా రాకెట్ల పండుగ నాడు నాకొక్క అన్నగాడు ఉన్నాడా అని నీ ఇంటికి నేను వెళ్ళి వచ్చి అన్నా నిన్ను కూరాడి కుండకాడ కూర్చుంట బిడ్డేసి నొట్టుకు బొట్టు పెట్టి నోట్ల చక్కెర పోసి చేతికి రాకెట్ కట్టే చెల్లెను నేనున్నారా అన్నయ్యా 5 ఏళ్ళకి ఒక్కసారి అన్నయ్యో చక్కెర పుడకాల పండుగ పండుగ వస్తున్నాడు అన్నయ్యో 5 ఏళ్ళకి ఒక్కసారి చక్కెర కొడుకుల పండుగ వస్తుందిరా చక్కెర కొడుకుల పండుగ వచ్చిన నాడు నీ ఇంటికి నీళ్ళెళ్ళి వచ్చి నీ నోట్ల చక్కెర పోసి చేతుల కుడుకలు పోసి చెల్లెను కాదారా అన్నా ఓరి అన్న బల్లాని రాజా కొంటే భూములు దొరుకుతాయి ఎక్కుదామంటే గుర్రాలు దొరుకుతాయి వెళ్దామంటే రాజ్యాలు దొరుకుతాయి చేసుకుంటే పెళ్ళాలు చెడిపోతే ముండలు దొరుకుతారు కానీ తోడ ఉన్న తోడ దొరకదు అన్నయ్యా నీ కాళ్ళు మొక్కరారా అన్నయ్యా అన్నమూలు పెట్టరారా అన్నయ్యా అన్నా నేను అత్తగారింటికి పోతన్నరా నన్ను కొట్టగురా తిట్టగురా లంజ అనగురా లమిడి అనగురా చేసుకున్న పిల్ల వాళ్ళ చెయ్యెత్తి కొట్టకు కట్టుకున్న భార్య లెక్క కాలెత్తి తన్నకు నీ తోడబుట్టిన చెల్లెను అన్న ఈ లోకం మీద ఏ అన్న ఏ చెల్లెని గిట్ల తిట్టడురా నువ్వు నన్ను తిడుతున్నావురా నన్ను తిట్టకురా అన్న ఏడాదికి ఒక్కసారి రాకీట్ల పండుగ వచ్చిన నాడు నీకు రాకీటి కట్టే చెల్లెను 5 ఏళ్ళకి ఒక్కసారి చక్కెర కుడుకలు పండుగ వస్తే నీకు కుడుకలు పోసే చెల్లెను అంటాను వింటారా దీని మాటలు వింటారు నీ చెల్లనే మాటలు వింటారు నువ్వు అనే మాటలు వింటారు ఈ లోకం రాకీట్ల పండుగ నాడాటి ఇది నాకు రాకీటి కట్టదా ఈ ఆడబిడ్డల మీద మన్ను పోయే ఇంటికి రాని రాకిట్ల పండుగ రాని భయం 5 రూపాయల రాకిట్ ఉంటేనే దారం 5 రూపాయల రాకిట్ దారం పట్టుకొస్తారు 5 రూపాయల రాకీడు కడతారు నాకు 500 ఇయ్యవా 5 రూపాయల రాకీడు కడితే 500 ఇయ్యాలి మరి నా చెల్లెంది నాకు రాకీడు కట్టేది మరి నీకు నా పెళ్ళం నాకు రాకీడు కడుతుంది నా పెళ్ళం నాకు రాకీడు కడుతుంది ఏంటి అయినా చెల్ల రాకిడి కడితే చెల్ల కాలు మొక్కుతారు మరి పెళ్ళ రాకిడి కడితే మొక్కులేండి 500 అప్పుదాన్ని ఇంట్లోకి వచ్చేవాళ్ళని చూస్తారా వీడు పెళ్ళ కాలు మొక్కుతాడా అని చూస్తారా అలకలక్క బారిగా అయితే పెళ్ళ కాలు మొక్కుతారు నీకేమెరకరా విద్య గురువు బుద్ధి గురువు పెళ్ళం పెద్ద గురువు అన్నారు ఎవడాడు పెళ్ళం కాలు మొక్కిన వాళ్ళే పేరు కత్తారా చెప్పుకుంటూ ఇచ్చేది పోతుందా వీళ్ళు మా అన్న కొడుకు మా పెద్ద అన్న కొడుకు కాలేజీకి పోరా అంటే కథలకు అలవాటు అయింది కథలకు అలవాటు అయిన రోజు వస్తాడు వీడు ఒక్కనాడన్న పెళ్ళంకాలు మొక్కుతలేడు గజ్జలు కట్టుకొని కథ చెప్తలేడు ఆ పెళ్ళంకాలు మొక్కురాదు గజ్జలు కట్టుకొని కథ చెప్పురాదు నీ అంతాల కథ ఒక్కడైతే నేను కాదు అత్త చెప్పుడు మోసుకోండి కూడా కాదు బతుకు ఇంకా చెప్తాను బుడదల పంది బతుకుతుంది నువ్వు బతుకుతావు పిచ్చిపాడుగా వీనికి ఏమెరక పెళ్ళంకాలు మొక్కి పచ్చి గింజలు పెట్టిందంటే పోకుండా వస్తుంది పెట్టినోనికి నాకెరక
నిరుడు అవ్వగారింటికి వేయింది అందరు పెడతారు నాకున్నది 8 ఎకరాలు అందరు పెడతారని చెప్పి 8 మంది కైకులలో పెట్టిన ఎకరానికి ఒక్కరు మరి పోతుందాకా 8 మంది నాతో 9 మంది 9 మంది పెడితే సగం మొలిసింది సగం మొలవని ఇక ఈ సంవత్సరం రోజునే వాన కొట్టింది ఇక పొద్దుగాలు వేసి బావి కాడికి పోయి సన్నీళ్ళ స్నానం చేసి తడి బట్టలతోటి పోయి నా పెళ్ళంకాలు వెక్కి ఒక్కనే నేను 8 ఎకరాల పత్తి పెట్టిన ఒక్కనే 8 ఎకరాల పత్తి పెట్టినా కానీ నాకు చాలా నరుంది వచ్చిందా ఎంత మంచిగా మలిసింది పోకుండా మలిసింది బాగా చిక్క మలిసింది అది సాలపత్తిరా పక్క పంటున్నా నాకే తెలియదు సాలపత్తి అని ఇక ఇది సగం మొలిసింది సగం మొలవదు మొదలుకుంటే కాలు మొక్కుడా మొదలుకుంటే అన్న చెల్లెని కాదురా నువ్వేంటే నాకు రాకీటి కట్టింది నా చెల్లెవే రాకీటి కడుతుంది 5 ఏళ్ళకు ఒకసారి చక్కెర కుడకల పండుగ అయితే ఈ ఆడిబిడ్డల మీద మన్ను అయ్యో అరకెల కుడకలు పట్టు కచ్చిపోతారు అన్న నిన్ను 5 ఏళ్ళ నాకు అడుగుతానే నాకు అర్ధులం బంగారం పెట్టు అని అంటారు అరకెల కుడకలు పోతే అర్ధులం బంగారం పెట్టన్నమాట మరి నా చెల్లి నాకు కుడుకలు పోసేది మా అత్త నా కుడుకలు పోతుంది మా అత్త నా కుడుకలు పోతుంది అయినా చెల్ల చక్కెర కుడుకలు పోతారు చెల్ల కాలు మొక్కుతారు మరి అత్త చక్కెర కుడుకలు పోతే పిచ్చివాడు కాదు అర్ధులం బంగారం తప్పుతుంది అంటే నేను అత్త కాళ్ళు అయినా మొక్కుతారా అందుకే చెప్పులు పోసినావు అత్త మొక్కుతేంది మా అత్త దారుణం చేయించుకున్నది దారుణం చేయించుకుంటే అత్త లంగాలు మేయచ్చు చెప్పులు మేయచ్చా మా అత్తలు దేవుడు ఉన్న మనిషి అటు సమ్మక్కున్నది సమ్మక్క సారక్క దేవుడు ఉన్నది మా అత్తకు సమ్మక్క పున్న వచ్చిందంటే బాటలకు బాటలు అవుతుంది మా అత్త కోటలు మింగుతుంది మా అత్త చిన్నగా నీతోటి నాకు అవసరమే లేదు ఆడిబిడ్డల మీద మన్ను అయ్యా ఇంటి ముందట జామ చెట్టు ఉన్నా గాని జామకాయలు తెంపుతారు బిడ్డలకు పంపుతారు మాడి చెట్టు ఉంటే మాడికాయలు తెంపుతారు బిడ్డలకు పంపుతారు మీరే చెప్పు పండుగ అత్తే దసరా పండుగ అత్తే చాలు బత్తాలకు బత్తాలు అబ్బాయి ఇద్దరు బిడ్డలకి ఏం పంపుతారు ముసలకు పింఛనత్తే దాసి వాళ్ళ బిడ్డలకే అవునా కాదా కొడుకులకి ఏమన్నా ఉంచుతారా ఎందుకే నేను చూస్తలేనమ్మ ముసలాంది రోజు ఎందుకే మంచి మంచోళ్ళు చస్తారు నువ్వెందుకు చస్తలేవే 7 దక్కల్లా ఎండి 7 దక్కల్లా బంగారం 7 లక్షలు 4 లక్షలు ఎత్తుకపోతాను 10 మంది అందరు ఎందుకు 4 అందరు ఎందుకు నాటోడు ఒక్కడుండేది ఆడదా ఇంటికి ఒక్కడు ఉండాలని ఆటోడు ఉన్నారా నాటోడు లేరా ఎందుకు అనుకుంటారు ఉండరు దొంగలాంజం ఉండదు అన్న బల్లాని రాజా నన్ను అనరాని మాటలు అంటున్నావు కాళ్ళ మీద పడితే కాలెత్తి దండినవురు అన్నయ్య అయినా నాకేం కోపం లేదు అన్నా నువ్వు అన్నగానివి కాదా నేను చెల్లెని కాదా ఒక్క మాట అంటే అన్న నీకు తప్పకుండా తాకుతుంది అన్న నీ ఇంటి ఆడి బిడ్డని కాదా అన్న నీకు దండం పెడతారా నీ కాళ్ళ మొక్కుతారా అన్నయ్య అన్న బల్లాని రాజా నువ్వు ఎన్ని అన్న మంచిదే గాని నీ సల్లని నోట దీవించి దివనార్తి పెట్టరా నువ్వు దీవించి దివనార్తి పెడితే నా అత్తగారింటికి నీ వెళ్ళిపోతారా అన్న బల్లాని రాజా అన్నా నువ్వు ఎన్ని తిట్టినా మంచిదేరా నేను ఒక్క మాట నిన్నా నద్దురా తండ్రి శాపన పెడితే కొడుకులో కలుగుతుంది తల్లి శాపన పెడితే బిడ్డలో కలుగుతుంది చెల్లె శాపన పెడితే అన్నలో కలుగుతుంది రాని ఇంటాడి బిడ్డను అన్నా నేను నిన్నేమంటలేనురా నా నోట మాట వెళ్తలేదురా నేను పోతన్న నాకు దీవెన పెట్టు అంటాను ఇలాంటి అన్నయ్య మాటి మాట నాకు అనకురా అన్న దీవెన పెట్టన్నా పెడతా ఏమన్నా కొనుక్కొస్తానా ఏమన్నా పైసలు ఖర్చు అవుతానే దీవెన పెట్టుడేనా అన్న నీ కాళ్ళకాడ నాకు కొంగు వరుసుకున్నారా ఎందుకు కొంగు వరుసుకున్నా చెప్పుని మా తండ్రి చేతులు ఏమి లేదు
ఉన్నదంతా నా పేరు మీదనే ఉన్నది. ముసల్లంజ కొడుకు పెళ్లి చేయంగా చేసిండు గాని ఒక్క రూపాయి ఇయ్యలే. ఆయన దగ్గర ఏముందది అంత నాదే. నా అన్న కాళ్ళ కొంగు వరుసుకుంటే ఒప్పుకున్న అరకట్నం ఇత్తడు అని కొంగు వరుసుకున్నది. ఇంత నా చెల్లె కాదా నేను ఇచ్చే సాగనప్పుతా. చెల్లె నోట దీవెన అడిగినవు కాళ్ళ కాడ కొంగు వరుసుకున్నావు. ఈ లోకం మీద ఏ చెల్లెకు ఏ అన్న పెట్టని దీవెన నేను పెడతా. అంత మంచి దీవెన పెడతా. విను వినవు వినవు చెల్లెలా చెల్లెలో పెళ్లి చేసుకొని నువ్వు అత్తగారింటికి పోతన్నావు గాని అత్తగారిల్లు ఏరక ముందే నీ మొగనికి పిడిసచ్చి పిడాత లావనియే ఓ ఇంద్రవాది. నీ అత్తగారి ఇంటి కాడ కాదు సెలలో సెలలా నీ గాజులు బట్టలు గల్లున దులుపనియే ఓ ఇంద్రవాది. నువ్వు ఎన్ని రోజులకున్న కాదు సెలలో సెలలా నీకు తెల్ల చీర కట్టి తెల్ల రైగ తొడిగి ముండవైనాక ముండ ముఖం పెట్టుకొని నా ఇంటికి వచ్చి నా కింద నువ్వు దాసి పని ఎత్తు పోవే దాసిలికం ఎత్తు పోవే ఓ ఇంద్రవాది.